กราบสวัสดีครับพ่อแม่พี่น้องเอฟซีช่องฟาร์มมงคลชัยนะครับ มื้อนี้เสาร์วันที่ 5 พฤศจิกา 2568 นะครับ พาพ่อแม่พี่น้องมาสำรวจราคาควายอยู่ตลาดบ้านคำบง อำเภอน้ำพอง จังหวัดขอนแก่นเนาะครับเนาะ ราคาควายมื้อนี้ตลาดน้อยๆ แลกเปลี่ยนซื้อขายกันไปใส่ตลาดใหญ่ ราคาสิประมาณเท่าใดนะครับ ราคาสิประมาณเท่าใดเนาะ เพื่อบ่เป็นการเสียเวลานะครับ พาพ่อแม่พี่น้องไปเบิ่งราคากันลองเบิ่ง ฝากพ่อแม่พี่น้องนะครับ ให้รบกวนฝากกดติดตาม กดกระดิ่ง กดซับสไครบ์ด้วยครับ กดติดตามให้นะ เพื่อบ่พลาดชมคลิปของตลาดนัดอื่นต่อไปนะครับ เอามาเบิ่งราคาควายลองเบิ่งนะครับ อันนี้ควายพ่อพันธุ์ตัวหนึ่ง อายุเท่าใดน้อลุงนี่ 2 ปี 2 ปี สูงเท่าใดครับนี่ 139 139 2 ปี 139 ลูกพ่อใดครับนี่ เจ้าสั้น ลูกเจ้าสั้นนะ 2 ปี 139 ลูกชายเจ้าสั้นนะครับ โอ้ ยาวอาดลาดนะครับ เครื่องเพศตรงดีนะครับ หางออกหางช่วงท้ายดี ลูกชายเจ้าสั้นนะครับ 139 นะครับ เปิดราคาเท่าใดน้อครับนี่ 42 42,000 บาท 42,000 บาทนะครับ ราคาเปิดไป 42,000 บาท ได้มาตัวสองตัวติครับ ตัวนี้ 42,000 นะครับ ลูกชายเจ้าสั้น เอาเบิ่งอีกตัวหนึ่ง อันนี้แม่สาวลูกตัวใดพ่อ ลูกผู้ใดนี่พ่อ ลูกวิกอุทัย อายุได้ครับนี่ ยังบ่ถึง 2 ปี 137 บวกลบ 137 บวกลบครับ ยังบ่ทันได้พอ 2 ปี 137 บวกลบ ลูกสาววิกอุทัย หางช่วงท้ายเป็นขนหางยาวเลยเขานะครับ ขนหางยาวเลยเขา ลูกสาววิกอุทัย เปิดราคาเท่าไหร่ครับลุง 47,000 บาท 47,000 บาทนะครับ 47,000 บาท รถที่หาซื้อได้เว้ย ล้อรถเปลี่ยนสามเที่ยว 47,000 บาท เอาฝากเบอร์โทรแน่ ตัวแม่กับตัวผู้ บ่รอดรอด 089 7139 7139 682 682 เอาผู้ใดสนใจก็โทรสอบถามต่อรองราคาเบิ่ง ตัวนี้ 47,000 บ่พอ ตัวนั้น 42,000 นั่น โทรสอบถามเบิ่งเลยครับเด้อ ให้พ่อ แม่สาวน้อยดีครับนี่ ครับผม แม่สาวน้อยคู่หนึ่ง มีแต่โตเป็นตาฮัก เอาขายแล้วติเนี่ย แม่สาวน้อยนะครับ อายุก็ 7-8 เดือนนี่มั้งครับ รุ่นนี้เนาะ 7-8 เดือนนี่นะครับ รุ่นนี้ แม่สาวน้อยทั้งคู่นะครับ ไปเลี้ยงกินหญ้าอ่อนนอนน้ำใส ตัวละเท่าไหร่เนาะครับนี่ ตัวทั้งหน้านี่จักบาท ตัวทั้งหน้านี่ ตัวนี้ 10,500 นะครับเด้อ ตัวนี้ 10,500 บาทนะครับ ตัวนี้ได้ครับ ตัวขาวๆนี่ได้บัด 9,700 ครับ 9,700 นะครับ ตัวนี้ 9,700 บาทนะครับ 9,700 นะ ต่อรองได้ อันนี้ราคาเพิ่นฮ้องให้ต่อซื้อนะครับเนาะ พ่อแม่พี่น้องเฮาเบิ่งแล้วก็ต่อเอานะครับ เอาฝากเบอร์โทรไว้นะครับ 062 354 354 7594 7594 เอาผู้ใดสนใจก็โทรสอบถามต่อรองราคาเบิ่ง ตัวหนึ่ง 10,500 ตัวหนึ่ง 9,000 กว่าบาทนะครับ โทรสอบถามเบิ่งนะครับเด้อ พ่อได้มาอีกตัวพ่อ ได้มาตัวควายแม่ตัวเดียว แม่สาวน้อย ก็สิปีกว่าหรือ 2 ปีพ่อนี่ ปีกว่าๆ หรือว่าสิเข้า 2 ปีเนี่ยครับ ควายตัวนี้ 135 บวกลบอยู่แล้วครับ 135 บวกลบ ป้ามาแม่ 135 บวกลบอยู่ครับ หางยาวเลยครับ จักบาทครับนี่ เปิดจะไปจักบาทนี่ 25,000 บาท 25,000 บาท เอา ขอเบอร์โทรแหน่ จื่อบ่ได้เว้ย โอ้ยเนาะ จื่อบ่ได้พะนะเบอร์โทร เขาหลงๆ ลืมๆ บัดไป บัดนับเงินบ่หลงนี่ เบอร์โทรให้พ่อบ่มีติ เบอร์โทร เอาเบอร์ใดครับพ่อ 099 421 421 9843 9843 เอา 25,000 บาท แม่สาวโทรสอบถามเบิ่งนะครับเด้อ เอาโชคๆ มาเด้อพ่อเด้อ ขายไปแล้วพ่อนี่ พ่อ ขายอยู่อย่างนี้ละ จักบาทครับนี่ 33 33,000 แม่ลูก ลูกผู้ครับ แม่ก็ 130 แม่ก็เซิงไว้แล้วเด้ แม่ก็เซิงไว้แล้ว 33,000 บาทนะครับ 33,000 บาท 33,000 บาท แม่เพิ่นทับไว้แล้ว 33,000 บาท แม่เพิ่นทับไว้แล้วเด้อครับเด้อ 33,000 บาท เพิ่นขายแล้ว ขายแล้วสิพ่อ ขายแล้ว ขายแล้ว ว่าท่านได้บ่าย เอ้า ฝากเบอร์โทรแหน่หั่นน่ะ ซ้ำขายล่ะ เด้ ขายแล้วพะน่ะ ขายแล้ว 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 อีพ่อเรา 33,000 ขายแล้ว เอาเบอร์โทร 90 ผู้เจ้าของต่อไปน่ะ 06 06 2170 2170 2823 2823 ฮ้องไว้เท่าใด 30,000 45,000 พะนั่น เป็นฮ้องผิด 45,000 พะนั่น เบิ่งควายผู้ปี 5 เดือนนะครับ 130 บวกลบนี่แหละครับ เป็นหลานลุงเพชรนะครับ ควายตัวนี้เป็นหลานลุงเพชรนะครับ เพิ่นว่าเป็นหลานลุงเพชร ควายปี 5 เดือน เป็นหลานลุงเพชร เขาบ่ต้องห่วง แต่ว่าความสมบูรณ์ยังบ่ปานใดนะครับ เขาเบิ่งดูครับ พญาเขาครับ หลานลุงเพชรนะครับ ตัวนี้ผมเปิดไว้ 29,000 บาทนะครับ 29,000 บาทนะครับ ตัวนี้เด้อ ต่อรองได้นะครับ เขาเพิ่นบ่ต้องห่วง 29,000 บาทนะครับ เล็บใหญ่ แต่ว่าเพิ่นยังลงโคนอยู่ 29,000 บาท ตัวนี้แม่สาวน้อยครับนี่ 95 เซน ปีกว่าแล้ว 95 เซน ตัวนี้เปิดไว้ 7,500 นะ สูง 95 เซนบวกลบ เปิดไว้ 7,500 7,500 ได้ครับเนี่ย เปิดไว้ 7,500 สนใจก็ 0897151744 โทรมาสอบถามต่อรองราคาเบิ่ง อันนี้ เอา เดี๋ยว อันนี้แม่ลูก ลูกแม่สิครับนี่ แม่ลูก ลูกแม่อย่างดี แม่สูงร้อยเท่าใด 35 บวกอยู่เด้เนาะ ครับ ครับ ควายลูกแรก แม่ 135 ลูกเพิ่น เพิ่นเป็นลูกพ่อใดนี่ ลูกบ่ได้ถาม นี่ เพิ่นครับ สิเป็นลูกคนบ้านเขา ควายลูกแรก แต่ว่าลูกคนบ้าน แต่ว่าแฮงอุยุดีดี ตัวแม่ครับ ลูกเพิ่น จักบาทล่ะครับ เปิดราคาไว้ เปิดไว้ 30 กว่าละ 33 นี่ เปิดไว้ 33,000 บาท 33,000 บาทพะนะ เราเปิดราคาไว้ ลูกตัวแม่อย่างดี 33,000 บาทพะนะครับ เอาฝากเบอร์โทรไว้นะครับ 064 064 268 268 2596 2596 เอาผู้ใดสนใจก็โทรสอบถามเบิ่ง 33,000 พี่ครับ แม่ลูกนี่จักบาทครับลูกนี่ ก็ 34 ครับ แม่ลูก ลูกแม่ติ ลูกแม่ แม่ลูก ลูกแม่อย่างดี แม่ 103 3 เดือนแล้ว แม่ท้อง 3 เดือนแล้วพะนะครับ ควายลูกสองติดแม่ติ ลูกสองครับ ลูกตัวที่สองติดแม่ แม่ท้อง 3 เดือนแล้ว คุณเน่าละครับ แม่ลูก ลูกแม่ครับ ฮ้องไว้เท่าใดวะครับนี่ 34 34,000 บาทเนาะ เอาฝากเบอร์โทรไว้นะครับ 080 080 476 476 7820 7820 เอาผู้ใดสนใจก็โทรสอบถามต่อรองราคาเบิ่ง 34,000 บาท แม่ท้องแล้ว ลูกตัวแม่ติดอย่างดีนะครับ 34,000 บาท ซื้อสองได้สามครับนี่ ซื้อสองได้สาม แม่ยาวอาดลาดดีโพดครับคุณ ท้องแล้ว 3 เดือน ท้องแล้ว 3 เดือนนะครับ เปิดไป 34,000 บาทนะครับ ไว้บ้านๆ เฮานี่ล่ะ ไปลูกไป ลุงถ่ายรูปไป 34,000 บาทนะ ต่อรองได้ ต่อรองได้นะ ไปมาจักตัวนี่ นะ เบิ่งพ่อ อนาคตพ่อพันธุ์ตัวหนึ่ง ลูกชายไผล่ะครับ โอ้ เพชรลำโขง อายุเด้ครับ อายุจักเดือนแล้ว ประมาณ 8 เดือน 8 เดือน 9 เดือน นี่ 8 เดือน 9 เดือนครับ ลูกชายเพชรลำโขงครับ ใบหลอดเอกสารมีครบ เครื่องเพศตรงดี เขาหางช่วงท้ายดี หน้าเขากว้างนี่ครับ หน้าเขากว้างดีครับคุณ โอ้ ยาวดีครับ ควาย 8 9 เดือนนี่นะครับ สูงก็สิประมาณร้อยเท่าใด 120 กว่า คือ 120 กว่านี่แหละครับนี่เนาะ ประมาณนี่แหละครับ รายละเอียดต้องถามเบิ่ง เปิดราคาไว้เท่าใดครับพี่นี่ 19,500 ครับผม 19,500 บาทนะ 19,500 บาทนี่นะ 19,500 บาท เปิดราคาไว้ซื่อ ต่อรองเอานะครับ ต่อรองได้นะครับ เอาฝากเบอร์โทรไว้นะครับนี่ 080 080 158 158 7034 ครับ 7034 นะครับ 10,000 เท่าไหร่วะครับนี่ 19,500 19,500 บาท ลูกชายเพชรลำโขงต่อรองได้นะครับ เอาตามเบอร์โทรเด้อครับเด้อ นี่นะครับ คือบรรยากาศตลาดบ้านคำบง อำเภอน้ำพอง จังหวัดขอนแก่นนะครับเนาะ เอ้า ตัวนี้ก็แม่นตินี่ ครับ โอ้ เถิกคือแม่ เถิกน้อยจักบาทครับนี่ 13,500 ครับ 13,500 นะครับ ตัวเถิกน้อยนี่ 13,500 นะครับ ตัวเถิกน้อย สองตัวนั้นแม่นบ่นั่น ตัวนี้ 13,500 นะครับ 13,500 เพิ่นฮ้องไว้ซื่อ ต่อรองเอานะครับ เอาฝากเบอร์โทรไว้นะ 062 062 354 354 7594 7594 พะนะครับ 13,500 เด้อครับเด้อ 13,500 อันคู่นี้ของผู้ใดน้อครับนี่ ฮะ เอ้า จักบาท ตัวละจักบาทพ่อนี่ ตัวนี้ 13 ติ ตัวเถิกน้อย 13 ตัวแม่ติครับนี่ ตัวนี้ตัวแม่ 15 นะครับ ตัวนี้พ่อเรา เถิกน้อย 13 ตัวแม่ใน 15 พะนะ เราฮ้องไว้ซื่อ ต่อรองได้นะครับเด้อ เถิกน้อยนี่ 13 นะครับ เถิกน้อย 13 ตัวแม่ใน 15 นะครับ คู่นี้ก็ต่อรองกับพ่อเราเอานะครับ ต่อรองกับพ่อเรา เอาฝากเบอร์โทรไว้นะพ่อ 099 421 421 9843 9843 เอาผู้ใดสนใจก็โทรสอบถามต่อรองกับพ่อเราเอานะครับ ตัวแม่ 15 ตัวเถิก 13 นะครับ นี่แหละคือบรรยากาศตลาดบ้านคำบง อำเภอน้ำพอง จังหวัดขอนแก่นนะครับเนาะ พาพ่อแม่พี่น้องมาสำรวจราคาควาย แต่เป็นควายตลาดน้อยครับ เพื่อแลกเปลี่ยนกันซื้อขายไปสู่ตลาดใหญ่ ผู้ใดสนใจมาทุกวันพุธนะครับ เลยออกจากเขาสวนกวางสิเข้าน้ำพองนะครับ ถ้าออกจากน้ำพองก็อยู่ซ้ายมือนะครับเนาะ เอาสำหรับมื้อนี้ฝากพ่อแม่พี่น้องฝากกดติดตามไว้ด้วยนะครับ เพื่อบ่พลาดชมคลิปของนัดต่อไปนะครับ สำหรับมื้อนี้ขอบคุณหลายๆ นะครับ ขอกล่าวคำว่าสวัสดีครับ